އަހަރުމެންނާއެކު އީދުގެ ކަންތައްތަކުގަ ބައިވެރިވާން އިބްރާހިމަށް ދައުވަތު ދިނުމުން އިޖާބަ ދިނީތީ ވަރަށް އުފާވެއްޖެ. އަހަރެން ގަބޫލުވެސް ނުކުރަން އަހަރުމެން އީދުގަ އޭނަ ބައިވެރިވާނެ ކަމަކަށް. ކޮއްކޮ، އަހަރެން ވެސް ގަބޫލެއް ނުކުރަން. އަހަރެން ވެސް. އޭނާ އަބަދުވެސް ކޮންމެ މުނާސަބަތެއްގަ ބުނެފާވަނީ އަހަރުމެންގެ ކަލާނގެތަކަކީ އޭނާގެ ދުޝްމަނުން ކަމަށް. އާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ފިޔަވާ. އޭނާ ބޭނުންވަނީ ހުރިހާ ކަލާނގެތަކެއް އެއްކަލާނގެއަކަށް ހަދަންތަ؟ މިއީ އަޖާއިބެއްކަހަލަ ކަމެއްނު. އޭނާ މިހާރު ކޮބާތަ؟ އަދި އަހަރެންގެ ދަރިފުޅު ސާރާ ކޮބާތަ؟ ކޮބާތަ އަހަރެންގެ ލޫތު؟ ލޫތު އެއީ ޝަލްމޯ މިހާރު ކަލޭގެ ދަރިއެއް ނޫން. އަދި ހަރާންގެ ދަރިއެއްވެސް ނޫން. އޭނަ ވިހޭ ދުވަހުއްސުރެ ވަނީ އިބްރާހިމްގެ ދަރިއަކަށް. ކަލޭމެންގެ ދަރިންނަކީ އެހެން ކުދިން. މިއީ ހާދަ އިންސާފުވެރިވުމެކޭ ދޯ؟ އަހަރެން ހަނދާނެއް ނުނެތޭ ޝަލްމޯ، ކަލޭގެ ބައްޕަ ކަލެއަށް މިހެން ގޮވާ އަޑު. އޭ ސަލްމާ. ބަދަވީންނަކަށް ޝީނެއް ނުކިޔޭ. އުނދަގުލީ ޝަލްމޯއޭ ކިޔާ. މަލިކުލް ބަދުރު ޝަލްމޯގެ ބައްޕަޔާ ދިމާކޮށް ގަތުލު ކުރަން އުޅުމުން އޭނަ ގަސްތުކުރީ ފިލަން. އަދި އޭގެ ފަހުން އަހަރެން އޭނައެއް ނުދެކެން. އޭނާ ރައްކާތެރި ކުރައްވާށި. އޭނަޔަކީ ވަރަށް އަޚުލާގު ރަނގަޅު ސާދާ މީހެއް. ވާހަކަ ބަދަލުކޮށްލީތާ؟ އަދިވެސް ސާރާ ލޫތު ގޮވައިގެން ދިޔަ ތަނެއް ބުނެއެއް ނުދެމެއްނު. ތެދެއް، ސާރާއާ ލޫތު ގޮވައިގެން އެދިޔައީ ކޮންތާކަށްތަ؟ އަހަރެންގެ ދައްތަ ސާރާ ބޭނުންވަނީ އޯރު ޝަހަރުގެ ވަށައިގެން ހުޅުވާފާ ބާޒާރުތަކަށް ގޮސް އެއްޗެތި ގަންނަން. އިބްރާހީމްގެފާނު ބާޒާރަށް ވަޑައިގެން، އެކަލޭފާނަށް ޤައުމުގެ މީހުން މަގުފުރެދިފާވާ މިންވަރު ފެނިވަޑައިގަތުމުން އެކަމާ ދެރަފުޅުވި. އެ މީހުންނަށް މަގު އަންގަވާ ދެއްވުމަށް ޢަޒުމް ކަނޑައެޅުއްވި. ދީނަށް ގޮވާލެއްވި. ބާޒާރުގެ މެދުތެރޭގާ ހުރި އުސް ތަނަކަށް އަރުއްވާ ގަދަ އަޑުފުޅުން ވިދާޅުވި. އެކަލޭފާނުގެ އަޑުފުޅު އެތާނގާ ފުންމާ ތާޅަފިލިތަކާއި ޖަހާ ބެރުތަކުގެ އަޑަށްވުރެސް ގަދަވެގެން ދިޔަ. އެ ހިނދު ޤައުމުގެ މީހުންގެ މޫނުތަކުގެ ކުލަ ބަދަލުވެގެން ދިޔަ. ﷲގެ ޚަލީލު އިބްރާހީމްގެފާނު ޤައުމުގެ މީހުންނަށް ވިދާޅުވި، ތިޔަބައިމީހުން ތިޔަ އަޅުކަން ކުރަނީ ކޮން އެއްޗަކަށްތަ؟ ތިޔަ އަޅުކަން ކުރާ ބުދުތައް އެއީ ފަހެ ކޮން އެއްޗެހި ތަކެއްތަ؟ އެއީ އަހަރުމެންގެ ކާބަފައިން އަޅުކަން ކޮށް އުޅުނު އެއްޗެހި. ވިދާޅުވި، ކަލޭމެންނާ ކަލޭމެންގެ ކާބަފައިން ވަނީ ބޮޑު ގެއްލުމެއްގެ ތެރޭގަ. ﷲ ފިޔަވާ އެހެން އެއްޗެއްތަކެއް ކަލާނގެތަކެއް ކަމުގަ ކަލޭމެން ދެކެނީތަ؟ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެއާ މެދު ކަލޭމެން ހީކުރަނީ ކީކޭތަ؟ މީހާގަނޑާ، ކަލެއަކީ ހައްގު ބަސް ބުނާ މީހެއްތަ ނޫނީ ސަމާސަ ކުރާ މީހެއްތަ؟ ވިދާޅުވި، އެކަމަކު ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއަކީ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އަހަރެން އެކަމަށް ހެކިވަން. ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެއަކީ ކާކު؟ ވިދާޅުވި، ﷲ އީ ތިޔަބައިމީހުންނާ ތިޔަބައިމީހުން ކުރާ ހުރިހާ ކަމެއް ހެއްދެވި ކަލާނގެ. އޭ މީސްތަކުންނޭ! އޭ މީސްތަކުންނޭ! އަޑުއަހާ ހޭވެރިވޭ! މި ޒުވާނާ ތިޔަބައިމީހުންނަށް އެ ގޮވާލަނީ ﷲ ގެ މަގަށް. އޭނާ އެ ނަން އެ ކިޔަނީ ޤުރްބާނުން ކިޔާ ގޮތަށް ތަފްހީމްކޮށް، ﷲ. އެކަމަކު އަހަރެމެން ކިޔަނީ ލުއިކޮށް، ފަސޭހަކޮށް، އީލް. ފަހެ އީލް އެއީ މަރްދޫކް ކަލާނގެ ބައްޕަ. މަރްދޫކް ވަނީ އެކަލާނގެ ކަނާތްފަރާތުގަ ބައިންދަވާފަ. އެކަލާނގެ ވިދާޅުވި، އޭ ދަރިފުޅާ، ކަލެޔަށް އެނގޭ އެއްޗެއް ނޫނީ އަހަންނަކަށް ނޭނގެ. އަހަރެންގެ ނަމުގަ ޢާލަމްތަކުގެ ވެރިކަން ކުރޭ. އީލް އެއީ ބައްޕަ، މަރްދޫކް އެއީ އޭނާގެ ދަރިކަލުން. ވީމާ މަރްދޫކް އެއީ ކަލާނގެތަކުގެ ކަލާނގެ، އަދި ވެރިންގެ ވެރިޔާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިޔައީ ތިޔަބައިމީހުން ހަދައިގެން އުޅޭ ނަންތަކެއް. ﷲ އެއްވެސް ބާރެއް އެއެއްޗެތީގާ ލައްވާފައެއް ނުވޭ. ހަމަކަށަވަރުން ފާޅުވެގެން ހުރި ޙައްޤަކީ މާތް ﷲ. އޭ އިބްރާހީމް! ކަލޭގެ ސިހުރުގާ ގައުމުގެ މީހުން ޖައްސާފީމު. އެކަމަކު އަހަރެން ކަލޭގެ ސިހުރު ނައްތާލާނަން. އަހަރެމެންނަށް ކިޔާދޭން ކަލޭ ތީ ކާކު؟ ވިދާޅުވި، އަހަރެންނަކީ ހަމަ ކަލޭމެން ފަދަ އިންސާނެއް. އެކަމަކު އަހަންނަށް ވަޙީ އިއްވެވިގެންވަނީ ތިޔަބައިމީހުންގެ ކަލާނގެއަކީ އެއްކައުވަންތަ ކަލާނގެއެއް ކަމަށް. ފަހެ ﷲ އާ ބައްދަލުކުރަން އެދޭ މީހާ ރަނގަޅު ޢަމަލު ކުރާ ހުށި. އަދި އަޅުކަން ކުރުމުގާ އެހެން ފަރާތެއް ބައިވެރި ނުކުރާ ހުށި. ކަލެއާ ކޮން ބެހޭ ކަމެއް؟ އަހަރެން މިކުރާ އަޅުކަމާ ކަލެއާ ކޮންކަމެއް؟ ވިދާޅުވީ، އަހަންނަކީ ކަލޭމެންނަށް ފޮނުއްވިގެންވާ ރަސޫލެއް. ކަލޭ ތި ދައްކާ ވާހަކަ އަހަރެމެން ނާހާނަން. ކަލޭ ތި ގޮވާލާ ކަންތަކާ މެދު އަހަރެމެން ޝައްކު ކުރަން. އޭ މިހިރަ މީހާ! މީސްތަކުން މިތާނގަ ޢީދަށްޓަކާ އެއްވެފާ ވާތީ، ކަލެއާ ޒުވާބު ކުރާކަށް ނެތިން. އަދި އަހަރެމެން ޢީދު ހަލާކުކުރާކަށް ނޭދެން. އެހެން ނޫންނަމަ މީސްތަކުން ކަލޭގެ މައްޗަށް އަރާގަންނަ ގޮތް އަހަރެން ހެދީމުސް. އޭރުން ކަލާނގެތަކުގެ ޙައްޤުގާ ރުޅިން ކަލޭ ކުދިކުދި ކޮށްލީސް. ކަލޭ ތިކުރާ މަސައްކަތެއް ކުރަންދޭ. ދެން މިފަދަ ކަމެއް ނުކުރާތި. އޭ މީސްތަކުންނޭ! މިކަލޭގެއާ ގާތްނުވޭ. އޭނާ އެއީ ސިހުރު ޖެހިފާ ހުރި މޮޔަ މީހެއް. ކަލޭމެން ކަލޭމެން ކުރާ އަޅުކަމަށް އެނބުރޭ. ކަލާނގެތަކަށް ކެތްތެރިވޭ. އޭ އިބްރާހީމް! އަހަރެމެންނަށް އަހަރެމެންގެ ކަލާނގެތައް ފެނޭ. ނިކަން ކަލޭގެ ކަލާނގެ އަހަރެމެންނަށް ދައްކަބަލަ. އަހަރެމެންނަށް ﷲ ދައްކަބަލަ. ވިދާޅުވި، ކަލޭމެން ﷲ އާ ބެހޭ ގޮތުން ޖަދަލު ކުރަނީތަ؟ އެކަލާނގެ އަހަންނަށް ވަނީ ތެދުމަގު ދައްކަވާފަ. ކަލެއަށް ހަލާކުރި އިބްރާހީމް، ކަލާނގެތަކުގެ ކޯފާ ކަލެއަށް ލައްވާށި. ވިދާޅުވި، ﷲ ގެ އިރާދަފުޅުން ތިޔަބައިމީހުން ތިޔަ ޝަރީކުކުރާ ކަލާނގެތައް ދެކެ ބިރެއް ނުގަންނަން. މަރްދޫޚް ކަލެއަށް ދުވަހަކުވެސް ބަރަކާތެއް ނުލައްވާނެ. ކަލެއަށް ދުވަހަކުވެސް މަރްދޫޚް ބަރަކާތެއް ނުލައްވާނެ. އޭނަޔާ ދުރުހެލިވޭ، ގާތްނުވޭ. އެއީ ބޮޑު މޮޔައެއް. ކަލޭމެން ޢީދު ހަލާކުކުރިޔަ ނުދީ. އޭނައަކީ ބޯކޮށްސިފާވާ މީހެއް. ކަލޭމެން ކަލޭމެންގެ އަޅުކަމާއިގެން ކުރިޔަށްދޭ. އަހަރުމެން ކަލާނގެތަކަށް ނަޞްރު ދޭނަން. އަހަރުމެން ކަލާނގެތަކަށް ނަޞްރު ދޭނަން. ކަލެއަކީ ބޮޑު ސިހުރުވެރިއެއް. ބޮޑު ސިހުރުވެރިއެއް. އޭ މީސްތަކުންނޭ! ނަމްރޫދު ބުން ގޫޝް ޢީދު ތެރޭގާ ގަޑުބަޑު އުފައްދާ މީހުންނަށް ބޮޑުވެގެންވާ އަދަބު ދެއްވާނެ ކަމަށް އިންޒާރު ކުރައްވާ. ގަޑުބަޑު އުފެއްދި މީހަކީ އޭނާ. އަހަރުމެންގެ އަޅުކަން ހަލާކުކޮށްލަން އުޅުނީ އޭނާ. އޭނާ މަރްދޫޚް ކަލާނގެ ކޯފާ ލައްވާނެ. މީސްތަކުންނޭ! މީސްތަކުންނޭ! ޢީދުގެ ތެރޭގާ ހަތިޔާރު ނުވަތަ ލަޓިބުރި އުފުލާ މީހަކު ޤަތުލު ކުރައްވާނެ ކަމަށް ރަސްގެފާނު ވިދާޅުވޭ. މަޑުމައިތިރިވޭ. ހަމަ ހިމޭންވޭ. ހަމަ ހިމޭންވޭ. ހަމަ ހިމޭންވޭ. ޢީދުގެ އުފާވެރިކަމާ ކަލާނގެތަކުގެ އުފާ ނަގާނުލާ. ލޫޠުގެފާނު ހުންނެވީ އެކަލޭފާނު ބޮޑުބޭބޭފުޅު އިބްރާހީމްގެފާނު އަރިހުގަ ﷲ ގެ މަގުގާ ކުރައްވާ ޖިހާދު ބައްލަވަން. އަނދިރިކަމުގެ ތެރޭގާ ގެއްލެނިވެފާވާ މީހުންނާ ކުރިމަތިލައްވާ ގޮތް ދެކެވަޑައިގަތުމަށް. އެހިނދު ލޫޠުގެފާނު. މި ޕްރޮގްރާމް ސްޕޮންސަރ ކުރީ. ރަސްގެފާނު ކަލާނގެ ނަމްރޫދު ބުޅިކޫސް ވަޑައިގަންނަވައިފި. އެމަނިކުފާނާ އިސްތިޤްބާލު ކުރުމަށް އިއްޒަތްތެރި އުރިކޮށްލަވަން ނުކުމެވަޑައިގަންނަވާ ހުށި. އޭ ކާހިނުންގެ ވެރިޔާ! އަހަރުމެންގެ ރަސްގެފާނު ކަލާނގެ އަހަރުމެންގެ އުމުރުތައް ދަމަހައްޓަވާށި. އަހަރުމެންގެ އުމުރުތައް ދަމަހައްޓަވާށި. އަޅާގެ ކަލާނގެ، އިބަ ރަސްކަލާނގެ އިލާހުވަންތަކަމުގައި ހައްދު ފަހަނައަޅައެއް ނުދަން. އިބަ ރަސްކަލާނގެއަށް ޒިޔާރަތްކުރާ މީހުންނަށް އިހާނެތިކޮށެއް ނަހަދަން. މި މާތް އޯރު ސަހަރަށް އަޅާލާ ބެލެހެއްޓީމު. މިރަށުގެ ފާރުތައް ހަލާކެއް ނުކުރަން. އަދި ރަށުގެ މީހުންގެ ރިޒުޤަށް ދައްޗެއް ނުކުރަން. މި ޢީދުތަކުގެ އުފާވެރިކަން ދަމަހައްޓާދޭވެ. ސާހިބާ ކަލާނގެތަކުގެ ވެރި ރަސްކަލާނގެ، އިބަ ރަސްކަލާނގެ ކޯފާ އިބްރާހީމްގެ މައްޗަށް ކުޑަކުރައްވާނދޭވެ. އިބަ ރަސްކަލާނގެ ލޯބި އޭނާގެ ހިތަށް ވައްދަވާނދޭވެ. އޭނާ ކުށުގެ ސަބަބުން އަޅަމެންނަށް ޢަޒާބު ނުދެއްވާ، އޭނާ އިބަ ރަސްކަލާނގެއަށް ކުރާ ގޯނާއާ ހެދި އަޅަމެންނަށް އަދަބު ނުދެއްވާނދޭވެ. މިއަޅާއަށް ދިގު އުމުރު ދެއްވާ، މިއަޅާގެ ދަރީންގެ ހިތްތަކަށް އިބަ ރަސްކަލާނގެ ކިބައަށް ބިރުވެތިކަން ވައްދަވާނދޭވެ. މިއަޅާގެ ދަރިފުޅު ލޫޠު އޭނާގެ ބޮޑުބޭބެ އިބްރާހީމްގެ މަގުފުރެދުމުން ސަލާމަތް ކުރައްވާނދޭވެ. އޭ ކަލާނގެތަކުގެ ވެރި ކަލާނގެ، އޭނާ ރައްކާތެރި ކުރައްވާނދޭވެ. އޭނާ ރައްކާތެރި ކުރައްވާނދޭވެ. ނާހޫރު، މަންމަ ފެނޭތޯ ބަލާބަލަ. މި މީހުންގަނޑުގެ ތެރޭ މަންމަ ވީތަނެއް ނޭނގުނު. މަންމަ ވީ މަލިކާޔާ ބޮޑުބޭބެ ހަރާނާއެކު. ސާރާޔާ އިބްރާހީމާ ކޮބާ؟ އަދި ލޫޠުވެސް ވަނީ އެމީހުންނާއެކު. އެއިން އެކަކުވެސް މި އިޙްތިފާލުގެ ރަސްމިއްޔާތެއް ނުދެކޭ. އެމީހުން ކަލޭމެންނާއެކު ގޭގަ ތިއްބެއްނު. ކީއްވެ އެމީހުން ދޫކޮށްލީ؟ އިބްރާހީމް އަހަރެމެންނާއެކު އަންނަން ބުނި. އެވަގުތު އޭނާ ތަރިތަކަށް ބަލާލި. އޭނާ އަހަރެމެންނަށް ދައްކަނީ ސުހޭލް ތަރި ސުންބުލާ ތަރީގެ ތެރެއަށް ވަންނަނިކޮށް. އަދި މި ދެ ތަރި ހަމަލް ބުރުޖުގެ މައްޗަށް ސަވާރުވަނިކޮށް. އޭނާ ބުނި، އެމީހެއްގެ ތަރި މިގޮތަށް ހުރެއްޖިޔާ ވާނީ ކިހިނެއް؟ އިބްރާހީމް ކަލޭމެންނާ ސުވާލު ކުރިތަ؟ އޭނާއަށް އޫރު ސަހަރުގެ މީހުންނަށްވުރެ މޮޅަށް ނުޖޫމީ ޢިލްމު އެނގޭއިރު، އޭނާގެ ކާފަ މަރުވުމުގެ ކުރިން އޭނާއަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނުމަށް ފަލަކުގެ ޢިލްމު އުނގަންނާދިން. އަހަރެންގެ ބައްޕައަކީ އޭރު ހުރި އެންމެ ބޮޑު ޢިލްމުވެރިޔާ. ބައްޕާ، ކަންބޮޑު ނުވޭ. އިބްރާހީމަކީ ތަރިތަކުގެ ހަރަކާތްތަކާ ބުރުޖުތަކަށް އީމާންވާ މީހެއް ނޫން. އޭނާއަކީ އަހަރެމެން އީމާންވާ ކަންކަން ގަބޫލުކުރާ މީހެއް ނޫން. އޭނާއަކީ އަހަރެމެންގެ ހުރިހާ އިއުތިޤާދަކާ ދެކޮޅު ހަދާ މީހެއް. އެހެންވިއްޔާ، ތަރިތަކަށް ބަލަންވީ ކީއްވެ؟ އެއީ އަހަރެމެންނާ ޖަދަލުކޮށް މަލާމާތް ކުރަން ވެގެން. އޭނާ ބޭނުންވަނީ އަހަރެމެންނާއެކު ނާންނަން. އަހަރެމެން ކުރާ އަޅުކަމުގަ ބައިވެރިނުވާން. އޭނާ ތަރިތަކަށް ބަލާފަ ބުނެފި، އަހަރެން މިއުޅެނީ ބަލިވެޔޭ. އަހަރެން ބުނިން، އެކަމަކު ކަލޭ ބަލިފާޑެއް ނުޖަހައޭ، ކަލެއަށް ފެންނަނީ ކޮން އެއްޗެއްހޭ؟ އޭނާ ބުނި، އަހަރެން ހަށިގަނޑު ތެރޭގަ ހުރި ބަލި ފެންނަ ވާހަކައެއް ނުބުނަން. އެކަމަކު، ކަލޭމެން ގަބޫލުކުރާ ތަރިތަކަށް ބަލާލައިފި. ކަލޭމެން ދެކޭ ގޮތުގަ އެ ދޮގެއް ނަހަދާނެ. އެވަގުތު އަހަރެންގެ ބޮޑުބޭބެ ހަރާން ގަދަ އަޑުން ބުނި، ދަރިންނޭ، އޭނަޔާ ދުރަށް ޖެހޭ. މި ހުރިހާ ތަރިތަކެއް އެބުނަނީ އިބްރާހީމަށް ވަނީ ޠާޢޫން ބަލި ޖެހިފަ ކަމަށް. ޠާޢޫން؟ އާ. ހަރާން ބުނީ އޭނާ ހުރީ ޠާޢޫން ބަލި ޖެހިފައޭ، ކަލޭމެން އޭނަޔާ ދުރަށްދާށޭ. ދެން ކަލޭމެން ހެދީ ކިހިނެއް؟ ސާރާ ނޫން އެންމެން އަވަހަށް އިބްރާހީމަށް ފުރަގަސްދީ އެނބުރި އައީ. ސާރާ ހުރިގޮތަށް ހުރީ. ސާރާ ބުނީ އަހަރެން އިބްރާހީމާއެކު މަރުވެ ދާނީއޭ. އެހެންވީމަ އެދެމީހުން ދޫކޮށްފަ އައީ. ތިޔައީ އަހަރެން ލަފާކުރި ގޮތް. ކަލާނގެ އިބްރާހީމަށް ކޯފާލެއްވި. އެހެންވިއްޔާ ހަރާންގެ ދަރި ލޫޠު ކޮބާތަ؟ ގެއްލުނީ. ވީގޮތެއް ނޭނގެ. އިބްރާހީމާ ސާރާ ގާތުގަ ކަމެއް ނުވަތަ އީދު ކުޅިވަރު ބަލަން އެތަނަށް ދިޔައީ ކަމެއް ނޭނގެ. އިބްރާހީމްގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ، ލޫޠުގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ. މީހުންގަނޑު މަދުވެއްޖެ ދޯ ނާހޫރު؟ މީހުންތައް އެނބުރި ގެޔަށް ހިނގައްޖެ. އަހަރުމެން ނޫން އެހެން ބަޔަކު މިހާރު މި ފައްޅިއަކު ނެތެއްނު. ހިނގާ ދަމާ ދަރިފުޅާ. ހިނގާ ދަމާ. ރޭގަނޑުވުމުން އިބްރާހީމްގެފާނު އެ ހުންނެވި ތަނަކުން ނުކުމެވަޑައިގެން މީހުންގެ ވަހިން ހިލަމެއް ނެތް މަގުތަކަށް ނުކުމެވަޑައިގެން. އެކަލޭގެފާނު ނުކުމެވަޑައިގަތީ ކޯރާޑިއެއް ހިއްޕަވައިގެން. އެކަލޭގެފާނު ބުދުފައްޅި ތެރެއަށް ވެދެވަޑައިގެން، އެތާނގާ ހުރި ބުދުތައް ބައްލަވާ ލައްވާ، އެ ބީރު މަންމަން ބުދުތަކަށް ވާހަކަ ދައްކަވަން ފެއްޓެވި. ނުކާނަންތަ؟ ކީއްވެތަ ވާހަކަ ނުދައްކާ ތި ތިބީ؟ އެކަލޭގެފާނުގެ ކޯރާޑިން އިޝްތާރު ބުދުގެ ބޯ ޗިސްޗިސްކޮށް މުގުރާލެއްވި. އެއަށްފަހު ނަންނާގެ ބުދު ހަލާކުކޮށްލެއްވި. އެއަށްފަހު ޝަމަޝް. އެކަލޭފާނުގެ ކޯރާޑިން ބުދުތައް ތަޅުއްވާ ހަލާކުކުރައްވަމުން ގެންދެވި. ބުދުފައްޅީގެ ހޯލު ތެރެއިން އެ ބުދުތައް ކުދިކުދިކޮށް ބުރުވާލެއްވި. އަދި މަރްދޫޚް ބުދުގެ ކައިރިއަށް ވަޑައިގެންނެވި. އެއީ އެމީހުން ބުނާ ގޮތުގަ ކަލާނގެތަކުގެ ވެރިޔާ. ރަށުގެ މީހުންނަށް މަލާމާތް ރައްދު ކުރެއްވުމަށާ، އެ މީހުންގެ އަމިއްލަ ނަފްސުން ހެކި ދެއްކެވުމަށް ބޭނުންފުޅުވި. މަރްދޫޚުގެ ބޮޑު ދެކަންފަތުން އެއްކަންފަތުގަ ކޯރާޑި އަޅުވާލެއްވި. މި މަންޒަރާމެދު އިބްރާހީމްގެފާނު ވިސްނަވާލެއްވި. އަދި ފައްޅީގެ ހޯލު ތެރެއަށް ބައްލަވާ އެކަލޭފާނު އުފާފުޅުން ގޮސް ވިދާޅުވި. ތިމަންކަލޭފާނު ކުރެއްވި ހުވަޔާ އެއްގޮތަށް މިއޮތީ ކަންތައް ކުރައްވާފަ. ﷲ ގަންދީ ބުނުން ކަލޭމެން އެނބުރި ދިޔުމުން ކަލޭމެންގެ ބުދުތަކަށް ގެއްލުން ދޭނަން. ބޮޑު ބުދު ފިޔަވާ އެހެން ހުރިހާ ބުދުތައް އެކަލޭފާނު ހަލާކު ކުރެއްވި. ބޮޑު ބުދު ބެހެއްޓެވީ އެމީހުން އެކަމާމެދު އެޔާ ސުވާލު ކުރުމަށްޓަކާ. ބާއްޖަވެރި އަހަރެއް، ބަރަކާތްތެރި އަހަރެއް. ކަލޭމެންގެ ކަލާނގެތަކުގެ ވެދުންކޮޅު އެއްޗިއްސަށްޓަކާ ތަހުނިޔާ ކިޔަން. އަދި ކަލޭމެންގެ ރަސްގެފާނުގެ އަރިހުގަ މި އަޅުކަމުގެ ސަހަރުގަ ހޭދަކުރި ވަގުތަށްޓަކާ، އަދި ރަސްގެފާނުގެ ނާކޮޅުގަ ކަނޑުދަތުރުކޮށްފަ އަޅުކަންތަކުގެ ސަހަރަށް އާދެވުނު ކަމަށްޓަކާ. ދުނިޔޭގަ ކަލޭ ގިނަ ދުވަހު ލަހައްޓަވާށި، އާޒަރު. ތީ އަހަރެންގެ ބައްޕަގެ މަގާމުގަ ހުރި މީހާ. އަދި އާއިލާގެ ވެސް އެންމެ ދޮށީ މީހާ. ކަލޭގެ ހަޔާތަކީ އަހަރުމެންނަށް ލިބިފާވާ ބަރަކާތެއް. ކަލާނގެތައް ދެކެ ކަލޭ ލޯބިވަމު، ކަލާނގެތައް ވެސް ކަލޭ ދެކެ ލޯބިވޭ. އަހަރުމެންނަށް ލިބުނު ފަދަ ނަސީބެއް އިބްރާހީމަށާ ސާރާއަށް ލިބުނު ނަމަތަ؟ އަދި އެދެމީހުން ހަލާކުކުރި ލޫޠަށް ވެސް މި ނަސީބު ލިބުނު ނަމަ. އަހަރެން ހުރިހާ ކަލާނގެތަކަށް ދުޢާ ކުރިން އެމީހުންގެ ފާފައިގެ ސަބަބުން އަހަރެމެންނަށް ޢަޒާބު ނުދެއްވުމަށް. އަހަރެމެން ދޫކޮށް، ޢީދުގަ ބައިވެރިނުވާ މީހުންގެ ފާފަ އަހަރެމެންގެ ބޮލަކު ނޭޅޭނެ. އަހަރެން ދުށިން ރަސްގެފާނު ވަޑައިގެންނެވިއިރު ނަންނާ ކަލާނގެ ހިއްޕަވައިގެންނެވިތަން. އަދި އެނބުރި ވަޑައިގެންނެވިއިރުވެސް އަތްޕުޅުގަ ވަނިކޮށް. މަންމާ، އަހަރެން ނާހޫރު ކައިރީގަ ހުރިން. އަދި ބަރަކާތްތެރި އުރުގައްލޯ ވެސް ދުށިން. އޭނާ މުސްކުޅި ހާލުގަ ވެސް ރަސްގެފާނަށް އެހީވެ، ކަލާނގެ ބުދު އުފުލާ ބަހައްޓަވަން އުޅުއްވި. މިފަދަ ޢީދެއް އަހަރުމެންގެ ސަހަރަކަށް މީގެ ކުރިޔަކުން ނާދޭ. މިއީ ރަސްގެފާނު އޫރު ޝަހަރުގަ އާ އަހަރުގެ ޢީދު ފާހަގަކުރުމަށް ވަޑައިގަތް ފުރަތަމަ ފަހަރު. މީގެ ކުރިން ކަލޭމެން މި ޢީދުގެ އަޅުކަންތައްތައް ފާހަގަކުރަން ދަތުރުކޮށްފަ ދަނީ ބާބިލަށް. އަހަރުމެންނަށްވުރެ ބޮޑަށް ކަލޭމެންނަށް އެ ކަންތައްތައް އެނގޭނެ. ހިނގާ ދަމާ. ރަސްގެފާނު އަޅުކަން ކުރާ ގޮތް ބަލާލަން. ރަސްގެފާނު އެމާތް ކަލާނގެ މުޤައްދަސް ތާނގަ ބަހައްޓާ ގޮތް ބަލަން. ހިނގާ ދަމާ. ހިނގާ ދަމާ. ކަލާނގެތަކަށް ޙަމްދު ކުރަން. މި ރަސްމިއްޔާތު ހަމަޖެހިފައި މިވަނީ ވަރަށް މޮޅަށް. ފައްޅީގަ އަހަރެން އަޅުކަން ކުރިއިރު، ކަރުނަ އޮހޮރުނުތަން ފެނުމުން މީސްތަކުން ވަރަށް އުފާކުރި. މި އަހަރު ވާނީ ވަރަށް ބާއްޖަވެރި އަހަރަކަށް. އާމީން. ދަރިފުޅާ، ކިހިނެއްތަ ވީ؟ ކުއްލިއަކަށް މީސްތަކުންގެ މޫނުތަކުން ވަނީ އުފާވެރިކަން ގެއްލިފަ. އެއްވެސް ހަރަކާތެއް އަޑެއް ނެތް. ހީވަނީ އެމީހުންނަށް ބޮޑު މުސީބާތެއް ޖެހިފަވާހެން. ކިހިނެއް ވެގެން މިއުޅެނީ ބައްޕާ؟ ކިހިނެއްތަ ވީ؟ ނޭނގެ ދަރިފުޅާ. އެވަނީ ފުނޑު ފުނޑުވެފަޔޯ. ފުނޑު ފުނޑު ވެފަޔޭ. އިބްރާހިމްބާ. މިހެން އަހަރުމެންގެ ކަލާނގެތަކަށް ހެދީ ކާކުތަ؟ އެއީ ހަމަ ކަށަވަރުން ބޮޑު އަނިޔާވެރިއެއް. އަހަރެން އަޑުއެހި ގޮތުގަ އެކަން ކުރީ އިބްރާހިމްއޭ ކިޔާ ޒުވާން ކުއްޖެއް. އާ، އަހަރެން އެކަމަށް ހެކިވަން. އިއްޔެ އޭނާ ބާޒާރުމަތީގަ އަހަރުމެންގެ ކަލާނގެތަކަށް އެއްޗެހި ގޮވާ މަލާމާތްކުރި. އަދި އެކަލާނގެތަކަށް ގެއްލުން ދޭނެ ކަމަށް ބުނި. އެންމެންގެ ކުރިމަތީގަ އޭނާގެ ކަލާނގެ ގަންދީ ބުނި އަޑުއެހިން. ﷲ ގަންދީ ބުނަން، ކަލޭމެން ގެޔަށް ދިޔާމާ މި ކަލާނގެތަކަށް ގެއްލުން ދޭނަން. އެއީ ކޮން އިބްރާހިމެއްތަ؟ އޭނައަކީ އާޒަރުގެ ދަރި އިބްރާހީމް. އޭނާގެ ބައްޕައަކީ ކަލާނގެތަކުގެ ބުދު ހަދާ މީހާ. އާޒަރު؟ އަހަރެން އާޒަރު ދަންނަ. އޭނާ ދަންނަ. އެހެންވިއްޔާ އޭނާ އެންމެންގެ ކުރިމައްޗަށް ހެކިބަސް ދިނުމަށްޓަކާ ގެނޭ. ބައްޕާ، އެކަންތައް ކުރީ އިބްރާހިމްއޭ ބުނާ އަޑު އަހަރެން އެހިން. އިބްރާހީމްގެފާނު އެމީހުންގެ ތެރެއަށް ނުކުމެވަޑައިގެންނެވި. އެހިނދު މާތް ﷲ އެމީހުންނަށް އިބްރާހީމްގެފާނު ހައިބަތު ހުރި މަތިވެރި ބޭކަލެއްގެ ގޮތުގަ ދެއްކެވި. އަދި އެއްވެސް މީހަކަށް އެކަލޭފާނަށް ގޯނާ ކުރާކަށް ނުކެރުނު. އެކަލޭފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ބުނާ ތަނަކަށް އަހަރެން ހިނގައިދާނަން. އެކަލޭފާނު އެމީހުންނާއެކު އިސްވެ ބުދު ފައްޅިއަށް ވަޑައިގެންނެވި. އަދި މީސްތަކުން އެކަލޭފާނު ވަށާލެވި. މިހިރީ އާޒަރުގެ ދަރި އިބްރާހީމް. މީ ބުދުހަދާ މީހާގެ ދަރި. އޭނަ މިހުރީ އެންމެންގެ ކުރިމައްޗަށް ހާޒިރު ކުރެވިފަ. ޙުކުމް އިއްވަވާ. އަދި ކަލާނގެތަކަށް ނަޞްރުދީ. ކަލާނގެތަކަށް ނަޞްރުދީ. ކަލާނގެތަކަށް ނަޞްރުދީ. ކަލާނގެތަކަށް ނަޞްރުދީ. އަހަރެމެންގެ ކަލާނގެތަކަށް މިހެން ހެދީ ކަލޭތަ، އިބްރާހީމް؟ އިބްރާހީމްގެފާނު އިތުބާރާއެކު އެންމެންގެ މޫނުތަކަށް ބައްލަވާލައްވާފާ ވިދާޅުވި، އެކަމަކު އެކަންތައް ކުރީ މިހިރަ ބޮޑު ބުދު. އެއީ ބަސްމޮށެ އެއްޗެއްތަކަށް ވަނީނަމަ އެއްޗިއްސާ ސުވާލުކޮށް އަހާބަލަ. ކަލޭ ތި ހަދަނީ ދޮގު. އެހިނދު ލޫޠުގެފާނު އެކަލޭފާނު ހުންނެވި ތަނުން ނުކުމެވަޑައިގެން ވިދާޅުވި، އެކަލޭފާނު އިތުރުފުޅެއް ނަހައްދަވާ. އެކަން ހިނގިގޮތާ ބެހޭގޮތުން އެ ބުދުތަކެއް ކަލޭމެންނަކަށް ޖަވާބެއް ނުދޭނެ. އެކަމަކު އިބްރާހީމްގެފާނު އެ ޖަވާބު ދެއްވަނީ ކަލޭމެންގެ ދަލީލެއް ނެތްކަން ހާމަކުރައްވަން. އެކަލޭފާނު އެކަން ކުރިކަމުގެ ތުހުމަތު އެއަޅުއްވަނީ ބުއްދި ހުރި މީހާ ޤަބޫލު ނުކުރާނެ އެއްޗެއްގެ ބޮލުގަ. އެކަލޭފާނު އެ ތުހުމަތު އަޅުއްވަނީ ފުރާނައެއް ނެތް، ނުފެންނަ، އަޑުނީވޭ އެއްޗެއްގެ ބޮލުގަ. އެކަލޭފާނު އިތުރުފުޅު ހައްދަވަން ބޭނުންފުޅު ނަމަ، އެ ތުހުމަތު އަޅުއްވާނީ ފުރާނަ ހުރި ބުއްދި ހުރި އެއްޗެއްގެ ބޮލުގަ. އެހެންވީމާ، އަނިޔާވެރިންނަކީ ކަލޭމެން. ކަލޭމެންގެ ކަލާނގެތަކަށް ނަޞްރުދީ. އޭނާ މަރާލާ. އަންދާލާ. ކަލާނގެތަކަށް ނަޞްރުދީ. އިބްރާހީމޭ ކިޔާ ކުއްޖަކީ ކަލޭތަ؟ އެތަކެތި ބަސްނުމޮށޭކަން ކަލެއަށް އެނގޭނު. ވިދާޅުވި، ކަލޭމެންނަށް ފައިދާއެއް ގެއްލުމެއް ނުކުރާ އެއްޗިހި ތަކަކަށް ކަލޭމެން އަޅުކަން ކުރަނީތަ؟ މާތް ﷲ ފިޔަވާ ކަލޭމެން އަޅުކަން ކުރާ އެއްޗިއްސަށާ ކަލޭމެންނަށް ހަލާކު ހުރި. ކަލޭމެން ބުއްދިއަކަށް ނުވިސްނޭތަ؟ ﷲ އީ ކާކުތަ؟ ވިދާޅުވި، މާތް ﷲ އީ އެކަލާނގެ ފިޔަވާ އެހެން ދެވަނަ އިލާހަކު ނެތް އުޑުތަކާއި ބިމާއި ދެމެދުގައިވާހާ ތަކެއްޗަކާއި ހުރިހާ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. ﷲ ތިޔަބައިމީހުންގެ ގާތަށް ތިމަންކަލޭގެފާނު ފޮނުއްވީ އެކަލާނގެ އަޅުކަންކޮށް ތަޤްވާވެރިވުމަށް އަމުރުކުރުމަށް. ތިޔަބައިމީހުންނަށް އެނގޭނަމަ ރަނގަޅު ގޮތަކީ އެއީ. ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަން ކުރާ އެއްޗިއްސަކަށް ރިޒްޤެއް ނުދެވޭނެ. ފަހެ މާތް ﷲ ގެ ޙަޟްރަތުން ރިޒްޤަށް އެދި އަޅުކަންކޮށް ޝުކުރު ކުރޭ. ތިޔަބައިމީހުން އެނބުރި ދާންޖެހެނީ އެކަލާނގެ ޙަޟްރަތަށް. މީނަ އެއުޅެނީ ހުރިހާ ކަލާނގެތައް އެއްކަލާނގެއަކަށް ހަދަން ދޯ؟ ވިދާޅުވި، އެއްކައުވަންތަ ކުޅަދުންވަންތަ ކަލާނގެއަށްވުރެ ހެޔޮކަން ބޮޑީ އެތައް ބައިވަރު ކަލާނގެ ތަކެއްތަ؟ އޭ ޒުވާނާ! އޭ މިހިރަ ޒުވާނާ! މި ކަލާނގެވަންތަ ރަސްގެފާނު ނޫން އެހެން ކަލާނގެއަކަށް ކަލޭ ގޮވާލަނީތަ؟ ނަމްރޫދު، އެއީ އުޑުތަކާ ބިމާ އެދެމެދުގައިވާ ހުރިހާ އެއްޗެއްގެ ވެރި ރަސްކަލާނގެ. އެއީނު ހަމަ ކަލޭވެސް ތިޔަ ގޮވާލާ ކަލާނގެއަކީ. ވިދާޅުވި، ﷲ އީ ދިރުއްވާ މަރުހިއްޕަވާ ރަސްކަލާނގެ. އަހަރެން ވެސް ދިރުވާ މަރު ހިފަން. ދެމީހުން ގެނެސް އަހަރެން އެކަކު މަރާލާށޭ ބުނީމާ މަރާލެވޭނެ. އަނެކަކު ދޫކޮށްލާށޭ ބުނީމާ ދޫކޮށްލެވޭނެ. އެހެންވީމަ އަހަރެން ވެސް ދިރުވާ މަރު ހިފަން. ވިދާޅުވި، ފަހެ ﷲ އިރުއަރާގޮތް ލައްވާފާ ވަނީ އިރުމަތީ ފަރާތުން. ކަލޭ ނިކަން އޭރު ހުޅަނގު ފަރާތުން އަރުވަބަލަ. ކަލާނގެތަކަށް ނަޞްރުދީ! ކަލާނގެތަކަށް ނަޞްރުދީ! އޭނާ ލާ ބޮޑު އަލިފާންގަނޑެއް ރޯކުރޭ. އަދި ސޭލައެއް ހަދާ ތައްޔާރުކޮށް، އެއަށްލާފަ މި ކާފަރު ކަލޭގެ އަލިފާންގަނޑަށް އެއްލާލާ.